ขอนอบน้อมต่อพระรัตนตรัย แก้วเจ้าสามประก๋าน น้อมเอาคุณพระพุทธเจ้า คุณพระธรรมเจ้า คุณพระสังฆเจ้า คุณพระอรหันตเจ้า อริยสงฆ์เจ้าจุ๊ต๋นๆ จุ๊องค์ๆ ได้เมตต๋าแผ่ปารมี มาเป๋นนวโลกุตตรธรรม ปกเกล้าเกศา ปกห่มฮักษาครูบาอาจ๋ารย์ พระมหาเถระ พระเถรานุเถระ เปื้อนสหธรรมิก สหพรหมจารีทุกรูปทุกองค์ ปกห่มฮักษาศรัทธาสาธุชนคนดีเฒ่าแก่ อี่ป้ออี่แม่ตังหลายทุกท่านทุกคน ตี้ติดต๋ามฮับฟังรายก๋านเสียงธรรมยามเจ๊า สารธรรมยามเจ๊า ตางสถานีวิทยุในเครือข่ายคลื่นสีขาวเพื่อชาวประชา ซึ่งออกอากาศจากวัดปากทางเจริญ อำเภอดอยหล่อ จังหวัดเจียงใหม่ ผ่านไปยังสถานีในเครือข่ายสายบุญของคลื่นสีขาวหลายสถานี ในช่วงนี้ตี 3 เถิงตี 5 นาฬิกา อาตมาภาพ ทุกวันจันทร์นะ อาตมาภาพพระมหาสมชาติ ชาตะปัญโญ วัดบรรพตสถิต อำเภอเมือง จังหวัดลำปาง รับผิดชอบดำเนินรายก๋าน ซึ่งศรัทธาญาติโยม อี่ป้ออี่แม่ตังหลายก็ฮับสัญญาณจากสถานีใก้บ้านของต้าน ตี้เปิ้นออกอากาศนะ หื้อกับศรัทธาญาติโยมได้ติดต๋ามสดับฮับฟัง ปี้น้องตี้โจคดีก็มีปี้น้องตางเมืองน่าน ปี้น้องตางพะเยา ปี้น้องตางเจียงใหม่ เจียงฮายบางส่วน แล้วก็ลำปาง ลำปูน ตี้เปิ้นฮับสัญญาณในช่วงเจ๊ามืดนี้เนาะ ก็ขอขอบคุณทุกสถานีเนาะ ตี้ได้หันประโยชน์ในก๋านเผยแผ่ธรรมคำสอนขององค์ชินวรสัมมาสัมพุทธเจ้า ได้มีเมตต๋าเกื้อกูลหนุนจ้วยกั๋นในก๋านเผยแผ่ธรรมคำสอน ผ่านตางสถานีวิทยุในเครือข่ายสายบุญของคลื่นสีขาว โดยเมตต๋าของท่านอาจารย์พระครูอภิวัฒนวิกรมได้ประสาน ได้ติดต่อ ซึ่งศรัทธาญาติโยมก็ได้เลื่อมใสในปฏิปทาของท่านอาจารย์ ไว้วางใจ๋ท่านอาจารย์นะ จึงได้มอบเวลาอันมีค่านะ มาหื้อนะ ตางอาจารย์ได้จัดสรรปันส่วน นำครูบาอาจารย์มาแสดงธรรมในช่วงเจ๊าๆ นะศรัทธา เมื่อก่อนนี้ก็บ่กึ๊ดว่า โอ้ เจ๊าล้ำไป ใผจะตื่นมาฟัง ได้ติดต๋ามฮับฟังตี้ตุ๊ลุงยองเปิ้นจัดรายก๋าน และครูบาอาจารย์รูปอื่นๆ ตี้เปิ้นจัดรายก๋านในช่วงเวลานี้ โอ้ เป๋นว่าเปิ้นฟังกั๋นนักกั๋นหลายเนาะ ฟังกั๋นนักแต๊ ศรัทธาตี้หันโทรเข้ามาเนาะ ตางเมืองน่านนี่ โอ้ โทรเข้ามาเยอะเลย ตางเมืองน่าน ตางเจียงใหม่ ตางลำปูน ตางลำปางของเฮาเนาะ ในช่วงเวลานี้ ก็แสดงว่าศรัทธาอี่ป้ออี่แม่นั้นนะ สนงคงควายเนาะ ตื่นตั๋ว ตื่นฮู้ ตื่นเจ๊ากั๋นนะ ตื่นเจ๊ามา บางพ่องก็ โอ้ หลับน้อยเนาะ ตี 1 ตี 2 ก็ตื่นแล้ว ถ้าบ่ได้ฟังธรรมก็ โอ้ นอนปิ้นไปปิ้นมา กึ๊ดโน่นกึ๊ดนี่ จะลุกมาเยียะก๋านก็กั๋วลูกหลานเดือดร้อน แต่บางพ่องก็ลุกขึ้นมา เนื่องจากว่ามีอาชีพอย่างนี้เนาะ แม่ก๊าแม่ขายจะไปตลาดเตรียมข้าวเตรียมของ ช่วงนี้ก็ลวดเปิดวิทยุฟังเป๋นเปื้อนนะ เอาวิทยุเป๋นเปื้อนฟังธรรมไปตวย ก็มีหลายต้านหลายคนเนาะ ก็ตั๊กตายทุกคนทุกท่านเนาะ ธรรมะสวัสดี ขอคุณความสุขความสวัสดี จงมีแก่บรรดาศรัทธาเฒ่าแก่อี่ป้ออี่แม่ตังหลายตี้ตื่นขึ้นมาฟังธรรมตั้งแต่เจ๊าอย่างนี้เนาะ เอ้า ก่อนจะอู้จ๋ากั๋นเรื่องอื่น เอ้า บอกวันบอกศักราชก่อน วันนี้วันตี้ 14 เดือนกรกฎาคม 2568 ศรัทธา เป๋นวันจันทร์นะ เจ๊าของวันจันทร์ ก็จักไต่ปาศรัทธาญาติโยม ได้ไหว้พระสวดมนต์ทำวัตรเจ๊ากั๋นเสียก่อนเนาะ ทำวัตรเจ๊าโดยสังเขป แล้วก็จะได้นำสาระธรรมเรื่องราวดีๆ มาสนทนา อู้จ๋ากับศรัทธาญาติโยมต่อไป กราบพระพร้อมกั๋นเน่อ กราบนึ่ง พุทโธ เม นาโถ กราบสอง ธัมโม เม นาโถ กราบสาม สังโฆ เม นาโถ อิมินา สักการะนะ พุทธัง อภิปูชยามิ อิมินา สักการะนะ ธัมมัง อภิปูชยามิ อิมินา สักการะนะ สังฆัง อภิปูชยามิ อะระหัง สัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ กราบ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ กราบ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ ทุติยัมปิ พุทธัง สะระณัง คัจฉามิ ทุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ทุติยัมปิ สังฆัง สะระณัง คัจฉามิ ตติยัมปิ พุทธัง สะระณัง คัจฉามิ ตติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตติยัมปิ สังฆัง สะระณัง คัจฉามิ อิติปิโส ภะคะวา อะระหัง สัมมาสัมพุทโธ วิชชาจะระณะสัมปันโน สุขะโต โลกะวิทู อะนุตตะโร ปุริสะธัมมะสารถิ สัตถา เทวะมะนุสสานัง พุทโธ ภะคะวาติ สะวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจัตตัง เวทิตัพโพ วิญญูหิติ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุชุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะทิทัง จัตตาริ ยะทิทัง จัตตาริ ปุริสายุคานิ อัฏฐะ ปุริสะปุคคะลา เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปะหุเนยโย ทักขิเนยโย อัญชะลีกะระณีโย อะนุตตะรัง ปุญญักเขตตัง โลกัสสาติ กราบพระพร้อมกั๋นเน่อ ศรัทธาญาติโยมตังหลาย กราบนึ่ง พุทธัง วะรันตัง สิระสา นะมามิ กราบสอง ธัมมัง วะรันตัง สิระสา นะมามิ กราบสาม สังฆัง วะรันตัง ศิรสา นะมามิ ศรัทธาญาติโยม มักจะลำ ตี้เวลาสวดมนต์น่ะเป๋นหยังบ่ฮู้ศรัทธา มันจะไปลำ ตัทยายะปฏิปันโน สามีจิปฏิปันโน บ่ค่อยว่าสามีจินะศรัทธา สงสัยว่าต๋อนตี้ สมัยก่อนตี้ท่องอันบทสวดมนต์นี้เนาะ มันลำตั้งแต่ต้นมา มันก็เลยลำมาทุกวันนี้ ต้องมีสติในช่วงตี้สวดมนต์ ถ้าบ่อันนี้มันลืมตะเนี้ยทุกทีเลย ตะกี้ลืมกำลืมหัวตี้เขอไปกำนั้นนะ เอ้า ศรัทธาญาติโยม ปบปะกั๋นแล้วสวดมนต์ทำวัตรแล้วเนาะ บางพ่องก็สวดในใจ๋ บางพ่องก็สวดตวยกั๋น บางพ่องก็ บ่ตันสวดตวยกั๋นสักกำ ก่ำลังหาตื่น เอ้า บ่เป๋นหยัง บ่ว่ากั๋นเน่อ ตี้นอนก็นอนไป นอนฟังไป อี่แม่ อี่ป้อตังหลายเนาะ บ่เป๋นหยังนะ เอ้า ฟังธรรมะนอนบ่ดีก้านะ เฮาฟังรายก๋านวิทยุเนาะ บ่ใจ้ตุ๊เจ้ามานั่ง เตสน์อยู่ตี้บ้านนะ เตสน์ตางวิทยุนะ ศรัทธาฟังก็ต๋ามอิริยาบถตี้สบายนะ น้อมธรรมะเข้าไปสู่จิตสู่ใจ๋ ฟังไปตวย ถ้าใค่หลับก็หลับไปเลย ถือว่าตุ๊ลูกตุ๊เจ้า อาตมาภาพมากล่อมศรัทธาญาติโยมหื้อหลับก็แล้วกั๋นเนาะ บ่เป๋นหยังเนาะ หรือใผจะติดต๋ามตางเฟซบุ๊กไลฟ์ก็ได้ เข้าไปผ่อตางเฟซบุ๊กก็ได้เนาะ ตางยูทูบก็ได้เนาะ วันนี้เนื่องจากว่าเป๋นฤดูก๋านเข้าพรรษาเนาะศรัทธา ก็อยากจะนำธรรมะปื๊นเมืองนะ ตี้มีประโยชน์ มาเตสน์หื้อศรัทธาญาติโยมฟัง วันนี้เตสน์ธรรมเรื่องเจ้ากรรมนายเวร เป๋นอย่างใดเนาะ เจ้ากรรมนายเวรเป๋นอย่างใด ลองมาฟังกั๋นดู เตสน์กำปื๊นเมืองพ่องบรรยาย บางเตื้อศรัทธาก็ ฟังมาบ่อยแล้ว จ๋ำได้แล้ว จะบรรยายเรื่องหยัง เดี๋ยวก็จะบรรยาย ท้ายๆ จะเป๋นธรรมะบรรยายต่อไปเนาะ ศรัทธาญาติโยมเน่อ ฟังธรรมปื๊นเมืองเนาะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ อะเวเรนะ จะ สัมมันติ ติ สาธะโว ดูราสะโสตุจานะ สัปปุริสะตังหลาย อันมานั่งยายฟังธรรมพระเจ้า ตึงหนุ่มชะแลป้อแม่แก่เฒ่า มากั๋นอดเอาหลวงหลาย กึ๊ดหาคนต๋ามควัดต๋ายวำวาย คว่ำหน้ามัจจุราชกล้า เอาไปสุดวิสัยวายวอน บ่ได้ฮ้องฮ่ำไห้ เพราะเวทนาจิ่งมา ปึกษาวงศาปี้น้อง หื้อมันถูกต้องต๋ามฮีตประเวณี บ่มีหยังดีกว่าบุญกุศลอุทิศผลส่วนบุญ ไปนาไว้รออยู่ ถ้าคนต๋ายจิ่งไปนิมนต์พระสงฆ์องค์นาย มาบรรยายเตสน์ เปื้อหื้อฮู้แจ้งเหตุเรื่องบาปบุญกรรมตี้ได้กระทำปางหลังก่อนกี้ มนุษย์เฮาตี้เกิดมานี้บ่ป๊นตี้เวรกรรม ฟังแล้วจดจ๋ำเมียดไว้ หื้อก้อนใก้โดยสติผญาปัญญา แล้วจักปาป๊นจากตุ๊กข์วิบากเวรกรรม เว้นตางดำมืดเศร้า เตียวตางไต้ เตียวตางไต้เต้าตำ ทำใจ๋บ่มัวดำมืดบอด จักเอาตั๋วรอดอบาย ขอป้อแม่ศรัทธา ญิงจายหนุ่มเฒ่า หื้อฮู้เต้าเถิงก๋าน จะสุขบานจื้นจ้อย จะตุ๊กข์ต่ำก้อยโศกีก็หนี เวรกรรมไปบ่ป๊นก๋านกระตำ เป๋นต้นมูลเหตุดังพระพุทธเจ้าเตสน์เตสนามาในอเนกจาติก่อน กรรมส่งย้อนหันเหในปุพเพ ล่วงแล้วพระยอดแก้วพุทธาได้ฮู้มาหมดเสี้ยง ขอหยุดหมากเมี้ยง ปุรีหื้ออดขันติแป๋งใจ๋ดีจุผู้ อย่าได้อู้กวนธรรม จักเป๋นกรรมปายหน้าบ่อย่าจะแล ป้อแม่อาวอาศรัทธามวลหมู่ อันเกิดมาอยู่ร่วมโลกสงสาร เวรกรรมบันดาลจ๋ำแนก รูปร่างผิดแผกบ่เหมือนกั๋น ปางพ่องผิวพรรณผุดผ่อง บางพ่องหลังก่องโคโย บางพ่องดำเหมือนปากโก๋ย้อมผ้า บางพ่องงามสง่าเหมือนเตวดา บางพ่องเสียแข้งแขนขาปามาแต่น้อย องค์พระยอดซอยสัพพัญญู ตนเป๋นครูแก่โลก ตรัสประโยคบาลีว่า กัมมัง สัตเต วิภัชชติ กรรมย่อมจ๋ำแนกสัตว์ หื้อจีวิตจิตใจ๋ผิดแผกแตกต่างกั๋น โศกตุ๊กข์สุขสันต์เหลียวสามต่ำจ๊า เวรกรรมบาปการาวี พ่องก็มั่งมีล้นฟ้า บางพ่องก้มหน้าบกดิน พ่องขึ้นเฮือบินแอ่วต่างประเทศ พ่องเหมือนเป็ดเซาะหาเซาะสอดขอกิ๋น บางพ่องเป๋นบ้าเมาวินขึ้นเหนือล่องใต้ บางพ่องบ่เจ็บป่วยเผยไข้ ป้อยมาถูกเปื้อนฆ่าต๋าย บางพ่องมีทรัพย์มากปวงหลวงหลาย ก็มาฉิบหายหมดเสี้ยง เหลือหน้าหมองหม่นเมียง น้ำต๋ายัว บางพ่องใจ๊ก๋ำลังอำนาจป่าเถื่อนเบียดเบียนเปื้อน ตุ๊กขเวทเวทนา บ่มีเมตต๋า อิจฉาต๋าฮ้อน เวรกรรมไล่ตอนเมื่อปายลุน เหมือนไฟสุมเอาไหม้ มีเรื่องเล่าไว้ในธรรมบทว่า ยังมีบุตราของกุตุมปีผู้นึ่ง กำยำกำพร้าป้อ รูปร่างหล่อเหลางาม บ่แม่มีความฮักยิ่ง จึงได้หาเมียมิ่งในขะกูล บ่หื้อหายสูญพงเผ่า ไว้สืบลูกเต้าหลานเหลน ซ้ำเป๋นกรรมเป๋นเวร บ่มีลูกเอาเมียบ่ถูกเป๋นหมัน แม่ผูกพันหวั่งหอย ไปหาสาวน้อยโสภามาเป๋นภริยา ทวนสองสีบัวตอง ลูกไปก็ประสูติได้ปุตต๋างามโสภาเลิศล้ำ ส่วนเมียหลวงซ้ำมากึ๊ดอิจฉากั๋วทรัพย์สมบัติ ฝ่ายแม่มารดานางจะบ่ได้ความกึ๊ดถอยไร้จองเวร ทำเป๋นใจ๋เย็นผ่อเผ่า ล้อมลูบเล้าเอาใจ๋ จริงจ๋ากำไปกับเมียน้อยว่า ถ้าข้อยมีภรรยามีครรภ์หา ขอหื้อจ๋ำนันบอกกล่าวหื้อฮู้ข่าวกำเนิ นางก็ออเออรับไว้ นางถอยไล่เมียหลวงใจ๋หึงหวง บาปใบ้ใจ๊ใจ๋โหดร้ายปารา ก็สมยังยายังอันฮ้อนตักใส่จ๊อน หื้อนางกิ๋นว่าเป๋นยาวิตามินบำรุง ว่าอั้นนางหน่อจั้นลวดบ่ตั้งครรภ์ สองครั้งพร้อมกั๋น นางปั๋นป้อน นางปั๋นบอกหื้อนางดักจื้อ คือบ่บอกหื้อใผ ลูกแต๊งไปในทวนสองแม่นมัน นับแต่นั้นมานางหน่อจั้นนงราม ก็มีครรภ์ถ้วนสามแถมเล่า นางก็เต้าจดจ๋ำบ่หลงลำ กล่าวอู้บ่บอกใผฮู้สักคน นางก็นำต๋นหนีจากไปอยู่บ้านญาติสกุล บ่บุญบ่หนุนเตียมแกล้งเมียหลวง แกล้งจองเวรตวยถูกเข็ญดุด่าว่าเอาปิ๊ดกว่าหื้อกิ๋น เอายาปิ๊ดกว่าหื้อกิ๋น นางตกเข็ญหมาดไหม้เจ็บต๊องไส้ทรมาน หมูบหมูบก๋านก๋านกัดเสียบ หายใจ๋บ่เหือดดังลม หายใจ๋บ่เหือดลมดังลูกน้อยยังในต๊องดิน นักหน่องขวางในสีนงไว้ นุชนาถก็ดับจิตขาดต๋ายไป สีนงไว้อาฆาตผูกพยาบาทจองเวร หื้อไปเป๋นนางยักษ์เก่งกล้าตวยต๋ามฆ่าเมียหลวงและลูกฮักแสนหวงของมันจ๋นได้ ถ้อยกำนี้ไส้นางกล่าวไว้เมื่อใก้จักต๋ายแต๊แลนา ส่วนนางปาลาใจ๋บาปก็แบกหาบกำเวรต๋ายไปเป๋นแมวน้อยเวรจ้องฮอยเถิงตั๋ว ถูกผู้เป๋นผัวบุบฆ่าลวดต๋ายคว่ำหน้า บันไลบ่ปอเหมือนเต้าใด วิญญาณจั๋นไลไปเกิดเป๋นไก่ ก๋ำลังออกไข่สองหน แมวก็ขนกาบเกี้ยวกิ๋น เคี้ยวเข้าเคี้ยวลงคอแถมบ่ปอ ถ้วนสามบ่เข็ดขามเอาใหญ่กิ๋นแม่ไก่จ๋นต๋าย ผูกเวรบ่หายหลายเตื้อ แม่ไก่เจื้อเป๋นไก่ไปเกิดเป๋นเสือ ส่วนแมวจะเหลือเกิดเป๋นนาง เนื้อเวรเก่าเกื้อบ่หาย แม่เสือหลายผูกไว้โอกาสได้เวลา ก็ตวยหานางเนื้อจับเอาเหยื่อกิ๋นเป๋นอาหารต๋ามต้องก๋านกึ๊ดไว้ เพราะใจ๋ถ่อยไร้ปารา ผาถนาเกิดเป๋นยักษ์นางยักษิณี ตวยต๋ามราวีนางเสือตั๋วเหนือตั๋วใต้เหนือเขตห้องรัฐถาไปเกิดเป๋นนางกุลธิดาในนครากรุงสาวัตถี งามโสภีหยดย้อยเป๋นสาวน้อยบ่เมินนาน ก็แต่งงานมีลูกก็มาถูกนางยักษิณีสองสามตี๋ไล่ฆ่านางหนีกว่า หลบลี้หลีกหนีไปเถิงสะโภคะลานี นางก็มีใจ๋ใค่อาบน้ำเอาลูกก้ำขวัญต๋ายื่นหื้อสามิกาหอบอุ้มเสร็จเมี้ยนแล้วก็อุ้มลูกกิ๋นนมผัวลงจ๋มอาบน้ำ นางยักษ์ซ้ำไล่ตวยมาเอิ้นสามิกามาจ้วยก่อนจะม้วยมอดม้วยเมือมอนก็มีดังกล่าวมานี้แลนา ส่วนสามิกาภรรยาและลูกกำเวรผูกผัวพันหนีไปสู่เจตวันเต้าเขตไปปบพระพุทธเจ้าเตศน์แสดงธรรม ก็น้อมนำเอาลูกถวายขอจีวิตยืนหลายรอบเข้านางยักษ์อยู่เฝ้าไปนอกจะเข้าออกก็บ่ได้ พระสุมนเทวตากัดเกิงไว้ โดยเวทมนต์คาถาพระพุทธเจ้าเรียกหายังพระอานนท์ไปหื้อเรียกนางปาลาเพศยักษ์มานั่งต่อหน้าพระพักตร์แห่งพระพุทธาแล้วสั่งสอนธรรมมาจี้เรื่องบาปบุญกรรมอาฆาตพยาบาทจองเวรแต่มีแต่เป๋นตุ๊กข์โต้ษบ่เกิดประโยชน์กับใผสืบต่อกั๋นไปตุ๊กจาติจักปา วินาศวำวายควรละอายต่อบาปอย่าใจ๋ฮึกอย่าปาโล พุทโธธัมโมเหมือนแมวกับหนูงูกับพังพรหื้อกุลธิดา บังอ่อนเอานางยักษ์ไปเลี้ยงไว้ตี้จิ่มใก้จิ่มนา พืชผลพูนจ๋างอกงามออกซ่องนี่แหละปี้น้อง ป้อแม่ศรัทธาหื้อแผ่เมตต๋า เมื่อทำบุญแล้ว สัพเพสัตตาสุขิตาโหนตุ ขอสัตว์ตังหลายจุ่งสุขใจ๋ผ่องแผ้ว กาดแก้วจากเวรภัย สัพเพสัตตาอเวราโหนตุ ขอสัตว์ตังหลายอย่าได้ผูกเจ็บใจ๋อาฆาตพยาบาทจองเวร อเวราจะสัมมันติ เวรย่อมระงับโดยก๋านบ่จองเวร เฮาแต่งครัวตานเก๋ณฑ์สังฆะอุทิศไปหาเจ้ากรรมนายเวร ก็ขอหื้อปุ้นตุ๊กข์เข็ญลำบาก กรรมนั้นหากเป๋นอโหสิกรรม ดังจี้แจ๋งแสดงธรรมมาก็สมควรแก่เวลา เรื่องเจ้ากรรมนายเวรก็บังคมสมเร็จ อ้าว จบลงไปนะ ธรรมเรื่องเจ้ากรรมนายเวร ส่วนใหญ่เปิ้นนิยมเอาไปเตสน์งานศพเนาะ ศรัทธาญาติโยม เป๋นธรรมก้อมธรรมสั้นๆ เป๋นธรรมปื๊นเมือง ปัญญาเจ้าเมืองของเฮา ครูบาอาจ๋ารย์ประพันธ์ตกแต่งเอาไว้นะ ก็ถือว่ามีเนื้อหาสาระตี้น่าสนใจ๋เนาะ คนเฮาเกิดมาทำไมบ่เหมือนกั๋นนะ ธรรมมหาวิบากก็ดี ธรรมาลัยโผดก็ดี ได้กล่าวจี้แจ๋งแสดงไว้ กรรมมหาวิบากก็บอกว่าวิบากกรรมสังใดจ๋า คนเฮาเกิดมาจึงบ่เหมือนกั๋น บางพวกมีผิวพรรณล้วนถ้วนสมบูรณ์ อันนี้ก็เหมือนกั๋น ธรรมเจ้ากรรมนายเวรก็ว่าไว้ว่าเรื่องกรรมเรื่องเวร ศรัทธาตี้มีเวรต่อกั๋น มีกรรมมีเวรต่อกั๋นเนาะ ในเรื่องในธรรมนี้อาจจะย่อไปสักน้อย หลายคนตี้บ่เกยฟังมาก่อน เอ๊ะ มันเรื่องอะหยังนี่ จาใดก็ เมียหลวงเมียน้อยทำไมถึงฆ่ากั๋นนะ ก็เป๋นเรื่องตี้เกยเล่าแล้วเนาะ เอาทบทวนสักหน้อยก็ได้ มันมีในธรรมอันนี้นะ เรื่องของเรื่องก็คือขกุลนะ มีขกุล ชาวไร่ชาวนาคนนึ่งนะ มีลูกป้อจายคนเดียว สามีต๋ายไปแล้ว มีแต่ลูกบ่าวคนเดียว ก็กั๋วว่าถ้าตั๋วต๋ายไปแล้ว บ่าอ้ายมันจะอยู่กับใผ ใผจะมาสืบหอแตนเฮียน ใผจะมาสืบขกุลไปหน้า ก็ผ่อหันใผก็บ่มีนะ มีลูกอยู่คนเดียว ก็อู้กั๋นกับลูก โอ้ บ่าอ้าย อ้ายก็ใหญ่หน้ากาบานแล้วเนาะ อี่แม่ก็เฒ่าไปติ๊กๆ แล้ว จะต๋ายละวันใดบ่ฮู้ ป้อตั๋วก็ต๋ายไปแล้ว อี่แม่นี่บ่แน่เนาะ จะไปวันใดบ่ฮู้ บ่าเดี่ยวนี้เป๋นห่วงตั๋ว เป๋นห่วงมึงบ่าอ้ายเฮ้ย บ่าใดจะมีลูกมีเมีย บ่เปิงใจ๋ใผพ่องกาลูกเฮย ว่า บ่เหล่ใผพ่องกา สมัยก่อนมันยากเนาะ กว่าจะปะสาวสักเตื้อ บ่าเดี่ยวนี้ปะกั๋นตึงวัน ปะในเฟซในไลน์ ศรัทธา เปิ้นย่องหน้าแต่งหน้าในเฟซในไลน์ เป๋นเปื้อนเป๋นหยังกั๋น โอ้ แซวกั๋นไปตั๊กกั๋นมา จีบกั๋นไปกั๋นมา เป๋นภรรยาสามีกั๋นมาเยอะแล้ว แต่ในสมัยก่อนมันบ่มีอั้นเนาะ ศรัทธา บ่าอ้ายคนนี้ก็เยียะก๋านเยียะไฮ่เยียะนา หะไฮ่ใส่สวนนะ เพราะแม่เฒ่าแล้วก็แฮงตั๋วคนเดียว เลยบ่มีเวลาไปแอ่วไปแหว่งไปปะส่งปะสาวตี้ไหนเลย ศรัทธา เป๋นเด็กดี เป๋นกุลบุตรตี้ดี ซึ่งต่อมาเนาะ ไอ้หนุ่มนี้ก็บอกว่า โอ้ อี่แม่ อันบ่ต้องฟั่งเตื้อละ อี่แม่ยังแข็งแรงอยู่โลด แล้วผมก็กึ๊ดว่าจะเลี้ยงดูแม่หื้อดีก่อน บ่อยากจะมีครอบมีครัวเตื้อ ถ้ามีแล้วมันจะลำบากนะ ต้องดูแลตึงเขา ดูแลตึงแม่ นี่ ถ้าได้เมียดีก็ดีไป ถ้าได้บ่ดีก็กั๋วจะเป๋นมาค่ำขาลาวี ทำหื้อแม่ได้ตุ๊กข์ใจ๋นะ บ่เอาเตื้อ แม่ก็อู้อยู่หั้นนะ วันพูกวันฮือก็อู้แหมเมาะ วันพูกวันฮือก็อู้แหมเมาะ อู้ตึงวันตึงวัน เอาไปเอามาบ่อู้บ่ดายศรัทธา ไปติดต่อไปแอ่วผ่อลูกสาวข้างบ้านนะ ไปอู้จ๋าถูกคอถูกอกถูกใจ๋นะ ก็นำมาบอกหื้อลูกบ่าวว่า อี่แม่ไปปะลูกคนบ้านปู๊น เปิ้นหน้าต๋าดี เปิ้นมีขกุลของเปิ้นก็มีทรัพย์ปอๆ กับเฮา สมฐานะกั๋น เปิ้นขยันหมั่นเพียร กิริยามารยาทก็ดี ลูกจะว่าจาใดหา อี่ล่ะ เอ๊ะ อ้ายก็ว่าตวยกั๋นมันเป๋นอย่างใดไปมาเนาะ ก็แปลกใจ๋ศรัทธาญาติโยม เอาไปเอามาก็ก๋ายเป๋นว่าอั้น อยู่เมินเข้าเมินเข้านะ อยู่เมินเข้าเมินเข้าก็ตึงมีนะ เป๋นปี๋ก็ได้ 2 ปี๋ก็ได้ เอา เดือดร้อนแม่เฒ่าแหมละ แม่เฒ่าก็ว่า เอ๊ะ อย่างใดบ่อ้ายเหย อี่แม่เอา มึงอยู่กับเมียมึงนี่ได้นอนตวยกั๋นพ่องก่อ ได้มีหยังกั๋นพ่องก่อ อี่ว่า โอ้ ก็ปกตินะกา อี่แม่ก็มีกา อี่ล่ะเนาะ ธรรมดา แต่ว่าจาใดมันมีลูกนี่ผมก็บ่เข้าใจ๋เหมือนกั๋น โอ้ สงสัยเมียมึงจะเป๋นหมันบ่อ้ายเหย เอ๊ะ ครอบครัวเขาอี่แม่ก็บ่ได้สืบสาวสืบซ้อนผ่อ ว่าเขาจั่งเป๋นหมันกั๋นก่อเอี้ย ก็ว่าอี่น้องนี่มันเป๋นหมันคนเดียวมัน ก็ถ้ามันเป๋นหมัน แม่มันก็ยังมีมันหื้อ เอาไปเอามา เอาอย่างอี้ดีกว่า บ่อ้าย ถ้าอย่างอี้บ่ไหวแล้ว อี่แม่รอบ่ได้ละ ประเทศอินเดียนี่เปิ้นมีเมียหลายคนได้ลูกศรัทธา คุณยายก็ได้ไปอู้กับลูกใป๊ อี่เมียบ่อ้าย บ่าเดี่ยวนี้อยู่ตวยกั๋นมา 2 ปี๋ 3 ปี๋แล้ว บ่มีลูกตวยกั๋นตั้มเดียวเยียะอย่างใดดี อี่แม่ว่าจะไปเซาะเมียมาหื้อบ่อ้ายมันแหมคนนึ่ง อี่แม่ใค่ได้ลูกสืบสกุล ก่อนอั้นสกุลของเฮาจะหายนะ โอ้ อี่แม่บ่ต้องเดือดร้อน บ่ต้องเดือดร้อน ข้าเจ้าจะเป๋นธุระหื้อก็แล้วกั๋น ข้าเจ้าฮู้จักเปื้อนฝูงรุ่นราวคราวเดียวกั๋น โอ้ นิสัยดี แล้วก็ครอบครัวเขามีลูกหลายคน คนนี้น่าจะบ่เป๋นหมัน ก็ไปหามาหื้อศรัทธา ไปหาเปื้อนของตั๋ว ก็ไปอู้หื้อเปื้อนฟังว่า โอ้ สามีเป๋นคนดี แต่ฉันนี่เป๋นหมันเต๊อะเหย บ่ฮู้จะเยียะอย่างใด บ่าเดี่ยวแม่เฒ่าก็อยากจะเร่งเร้าหื้อมีลูกติ๊กๆ ฉันมีความตุ๊กใจ๋จึงมาหาเธอ เธอไปอยู่ตวยกั๋นบ่เปื้อน สามีฉันเขาเป๋นคนดีอย่างโน้นอย่างนี้แน่ เฮาจะแบ่งความฮักหื้อกั๋นนะ เธอบ่ต้องกั๋วว่าฉันจะอิจฉาริษยา ถ้าหากเธอมีลูก เฮาก็จ้วยกั๋นเลี้ยงลูกของเธอก็เป๋นลูกของฉัน ว่าอั้น เปื้อนก็ไว้ใจ๋ตกลงก็มาอยู่กับสามีของนาง อยู่ไปอยู่มา โอ้ บ่เมินสักหน้อยศรัทธามีต๊องขี้ปุ๋มขึ้นมาอ้อยล่อยแล้ว เอา นางคนนี้ตกใจ๋กึ๊ดว่า โอ้ ต๋ายแล้ว ต๋ายแล้ว ถ้าป่อยหื้อนางเมียน้อยเปื้อนเฮานี้มันมีลูกเฮาลู เฮาก็เป๋นหมาหัวเน่ากะหื้อกำนี้ คนมีลูกย่อมมีภาษีกว่า ต่อไปลูกของมันก็จะได้ดูแลทรัพย์สมบัติทั้งหมด เฮาเองก็จะเป๋นเพียงผู้มาอาศัยบ่ดาย ดีบ่ดีโดนเขาไล่ไปเหีย เยียะอย่างใดดี ก็เลยปรุงยาศรัทธา ทำหื้อเปื้อนไว้ใจ๋ อู้ ดีใจ๋จังเลย เธอมีครรภ์แล้วนะ ดูแลดีๆ นะเปื้อน โอ้ จะไปหื้อมันเต้ามันตุ๊บไหนนะ เฮาจะได้ลูกตวยกั๋นแล้ว อี่ลู แล้วก็ทำเป๋นไปปรุงยามา อันนี้ยาบำรุงก๋ำลังเน่อเปื้อน นี่ล่ะ ไอ้นั้นก็เจื้อเนาะ โอ้ บำรุงไปบำรุงมาแท้งไปเหียศรัทธา ครั้งตี้นึ่งก็กึ๊ดว่าเป๋นอุบัติเหตุเนาะ มันแท้งคนเดียวมันอย่า พอมาต๊องครั้งตี้สองก็บอกแหมละ โอ้ ฉันต๊องแล้วนะ อี่ล่ะ เมนหายไป 2 เดือนแล้ว โอ้ ต๊องแล้ว บ่มีประจ๋ำเดือน คงจะต๊องแล้ว นางก็ปรุงยาหื้อกิ๋นแหมอะ ศรัทธา เออ บำรุงดีๆ จะไปหื้อมันแท้งอย่างเขาก่อนนะ เอว่า กิ๋นไปกิ๋นมาแท้งแหม เอา นางก็สงสัย กะเมียน้อยสงสัยว่า เอ๊ะ ถ้าจะเป๋นเพราะยาของมันนะ มันถ้าจะใส่ยาหื้อเฮากึ๊ดไปกึ๊ดมา โอ้ เปื้อนเฮาคนนี้ มันคงบ่มีความปรารถนาดีหรอก มันคงจะมีความอิจฉาริษยาแก่เฮา เอาละ กำนี้ถ้าเฮาต๊องแหม เฮาจะบ่บอกหื้อมันละ ลูกเฮาต๋ายไปสองคนเพราะมันแน่นอนว่ะ ก็พออยู่ไปอยู่มาก็มีต๊องขึ้นมา นางนั้นก็ถามติ๊กๆ แมงเมียหลวง เธอต๊องแล้วยัง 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 โอ้ ยังบ่ฮู้สึกหยังเลย ประจ๋ำเดือนก็มาปกติเนี่ย คงบ่ต๊องเตื้อละ มาแท้งไปสองเตื้อแล้วอะ แต่ว่าศรัทธา แม่ญิงต๊องนี่ปกอย่างใดปิดอย่างใดก็มิดอะเนาะ มันใหญ่ขึ้นใหญ่ขึ้นน่ะ นางอันเมียน้อยก็ปกปิดอยู่ จ๋นน้องน้อยนั้นอายุได้ 6-7 เดือนละศรัทธา มันใหญ่แล้วเนาะ 6-7 เดือนก็ใหญ่เป๋นตั๋วเป๋นต๋นแล้วนี่ นางเมียหลวงสังเกตผ่อ โอ้ มือบวม มือตึง มือนี่หมด โอ้ อันนี้มันมานแล้วนี่ มันบ่บอกหื้อเฮานี่ ศรัทธาญาติโยมก็เลยไปแกล้งเนาะ เอายาพิษเนี่ยใส่ในอาหารใส่หยังหื้อนางเมียน้อยนี้กิ๋นแหมนะ บ่บอกหื้อเขาฮู้ตั๋ว ลักใส่เอาศรัทธา นางเมียน้อยก็ระวังอย่างดีละ ก็กั๋วบ่กิ๋นน้ำอย่างนางจากเมียหลวงแหม เมียหลวงก็ฮู้ตั๋วดี ก็เลยใจ๊วิธีวางแผนอย่างอื่น เอายาพิษไปใส่ในอาหารตี้นางกิ๋น สุดท้ายมาก็แท้งศรัทธา แต่ว่าแท้งครั้งนี้บ่เหมือนสองครั้งก่อน เพราะน้องน้อยมันโตแล้ว น้องน้อยพอถูกยาพิษเข้าไป มันก็ต๋ายในต๊องอะเนาะศรัทธา ต๋ายตั้งอยู่ในต๊องแล้ว นางก็เจ็บปวดทรมาน ทุรนทุราย ทุรนทุราย ฮู้แล้วว่า โอ้ จะต้องต๋ายแน่นอน เพราะพิษตี้ลูกต๋ายในต๊องแล้วเนาะ มันขับออกมาบ่ได้ศรัทธา มันบ่ครบนี่เตื้อ เน่าอยู่ตังในปู้นแล้ว โอ้ เนาะ นางก็ฮู้ตั๋วว่าจะต้องต๋ายแน่นอน ก็ โอ้ เฮาบ่ใจ้ว่าใค่อยากจะมาแย่งผัวเขา ไปขอเฮามาแล้วก็ทำอย่างนี้กับเฮา ฆ่าลูกของเฮาไปสองคน กับคนตี้สาม พร้อมกับบ่าเดี่ยวนี้ชีวิตของเฮาก็จะต้องตกต๋ายไปแล้ว ศรัทธาญาติโยม ธรรมชาติของปุถุชนมัน ชีวิตใผก็ฮักอะเนาะ มันก็แค้นก็เจ็บใจ๋กะ แค้นตี้ว่าโดนฆ่าลูกไปตึงสามคนพร้อมกับตั๋วเอง ก็ผูกแค้นอาฆาตไว้ว่า ขอเกิดไปจาติใดเจ้นใด ขอหื้อสามารถฆ่านางเมียหลวงนี่หื้อได้ ขอหื้อได้เป๋นกู้เวรกู้กรรม ขอหื้อเข้าไปเกิดไปแล้วก็ใหญ่กว่ามันนะ ถ้าเป๋นสัตว์ก็เป๋นสัตว์ตี้ใหญ่กว่า ได้กิ๋นได้ฆ่ามันหื้อได้ ศรัทธา นางก็ต๋ายไปด้วยความทรมาน เมื่อนางต๋ายไป โอ้ ตังคนตังหลายมาผ่อก็ปรากฏว่า โอ้ นางนี้มีต๊อง ต๊องจัดใหญ่แล้วต๋ายไป เกิดอะหยังขึ้นเนาะ ก็มีกิ๋นยากิ๋นอะหยัง สอบสวนไปมา สามีก็สอบสวนว่า เอ๊ะ เกิดอะหยังขึ้น แม่สามีก็บอกว่า อันอี่น้องนี่มันแท้งไปสองครั้งแล้ว คงจะเมียหลวงของมึงนะ มันถ้าจะเอายาหื้ออี่น้องกิ๋น มันจึงแท้งไปสองครั้ง แล้วก็ครั้งสุดท้ายนี้ มันก็เลย มันบ่ออก น้องน้อยบ่ออก ก็เลยต๋ายขำในต๊องเนี่ยนะ เล่าหื้อฟังก็มาคาดคั้นเอา สุดท้ายนางก็ยอมฮับว่านางเป๋นคนทำจริง สามีก็ทนบ่ได้ โอ้ ลูกเฮาต๋ายไปตึงสองคน อี่นี้มันใจ๋ยักษ์ใจ๋มารอย่างปะล้ำปะเหลือนะ ตึงตี๋เข่า ตึงศอก ตึงเข่าประเคนใส่ไปเนาะ ตุบตับ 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 เรียบร้อยเลยกะ เต้าแม่ญิงไปสู้แฮงป้อจายตี้โขดเกียดได้หยังศรัทธา ต้อมติดฝา ต้อมติดฝา เต้า สวะมือปบก๋องออกยอก ต๋ายขำตี้หั้นกะศรัทธา เพราะกำตันต๋าหัน ต๋ายไปตวยกั๋น ตกต๋ายไปต๋ามกั๋น นางเมียน้อยเกิดมาเป๋นแมวอยู่ในบ้านหลังนั้นนั่นเอง ไปไหนไก๋บ่ได้เนาะ เกิดมาเป๋นแมว เข้าไปในต๊องแมว เกิดมาเป๋นแมว ส่วน นางเมียหลวง โอ้ ก็ไปเกิดมาเป๋นลูกไก่เนาะ มาเกิดเป๋นไก่อยู่ในบ้านหลังนั้นเอง ต่อมาแมวก็ใหญ่ขึ้น ใหญ่ขึ้น ไก่ก็ใหญ่ขึ้น ใหญ่ขึ้น แมวนี่พอหันไก่ก็ฮู้เลยว่า โอ้ นางไก่เนี่ย บ่าก่อนนี้ อดีตจาติมันเป๋นเมียหลวงนี่ มันฆ่าเฮานี่ อี้ นางไก่ก็ฮู้ตั๋วอยู่นะ ว่านางแมวนี่ โอ้ บ่าก่อนนี้มันเป๋นเมียน้อย เฮาฆ่ามันแล้วนี่ เฮาปรุงยาหื้อมันกิ๋น เฮานี่คงจะโดนมันกิ๋นแน่นอนนะ นางแมวก็รอจังหวะนะ แม่ไก่นั้นนะ มันก็ไข่ ออกไข่มา พอออกไข่มา แมวไปหันก็กิ๋น ลักกิ๋นไข่ของแม่ไก่ ฟองตี้นึ่งก็โดนกิ๋น ไก่ก็ออกไข่มาแหม ฟองตี้สองก็โดนกิ๋น ศรัทธา ทีนี้ก็ออกไข่มาแหมฟองตี้สาม แมวก็กิ๋นไข่ไก่เรียบร้อยแล้วก็กิ๋นแม่ไก่ไปพร้อมกั๋นเลย แม่ไก่ก่อนจะต๋ายก็ผูกเวรไว้ เนี่ย ขอหื้อข้าเกิดมาแหมจาติ ขอหื้อได้กิ๋นอี่แมวตั๋วนี้จิ่มเต๊อะ ว่า มันโหดร้ายล้ำไป กิ๋นลูกเฮา กิ๋นไข่ของเฮาตึงสามแก่น ปายปอมากิ๋นเฮาแหม เนี่ย ศรัทธา ต๋อนตี้ตั๋วเยียะเปิ้นนี่ยังบ่กึ๊ดเนาะ เปิ้นฆ่าลูกเปิ้นสองครั้งสามครั้งเนี่ย พอเปิ้นเยียะตั๋วก็แค้นเปิ้นแหมละ นั่น ศรัทธา แค้นเปิ้น ผูกเวรไว้ ก็จับเกิดมานะ นางตี้เป๋นแมวอยู่มาได้น้อยก็ต๋ายนะ ต๋ายไปเกิดไปเป๋นเนื้อ เป๋นกวาง เป๋นเก้ง แล้วก็อันไอ้ไก่นะ มันก็ไปเกิดเป๋นเสือ ศรัทธา เกิดเป๋นเสือ เสือแผ้ว เสือดาว เสือหยังฮู้มันนะเนาะ เสือเหลืองก็บ่ใจ้ก้า เกิดเป๋นเสือ เมื่อเกิดเป๋นเสือ นางไปปะใส่นางเนื้อนะ ก็กิ๋นนางเนื้อ นี่ ศรัทธา นางเนื้อเมื่อโดนกิ๋นลูกตึงสองตั๋ว นี่ แล้วก็กึ๊ดว่าสักวันนะ เมื่อมันกิ๋นลูกเฮาแล้ว มันก็จะกิ๋นเฮา ก็อย่างตี้ว่าแต๊ ก็กิ๋นตั๋วมันแหม ก่อนตี้จะต๋าย ศรัทธาญาติโยมก็อธิษฐานว่า ขอหื้อข้านี้ต๋ายไป หื้อได้เกิดเป๋นนางยักษ์ เกิดเป๋นยักษ์จะได้มากิ๋นมัน ว่า ศรัทธา ก็สมกำมักกำผาถนา ได้เกิดไฟ แมงเนื้อนั่น กวางเก้งนั่นเกิดเป๋นยักษ์นะ แล้วก็เสือตั๋วนั้นมาเกิดเป๋นกุลธิดาอยู่ในสกุลในกรุงสาวัตถี ใหญ่หน้ากาบาน มีครอบครัวนะ มีสามี ออกบ้านออกเรือน มีสามีก็ไปอยู่บ้านสามี นางยักษ์นี่ พอได้เวลามาปุ๊บนะ ตี้นางกุลธิดามีครอบครัวแล้วมีลูก มีลูก นางยักษ์ก็ไปหา แป๋งร่างเป๋นเปื้อน มาจากต่างบ้าน มาหาเปื้อน มาหานางกุลธิดานั้น นางกุลธิดาหันจ๋ำได้ว่า โอ้ อันนี้เปื้อนเฮาโลเอียะ ก็อู้จ๋าโดยมิตรไมตรีตี้ดี นางยักษ์ก็ขออุ้มลูกนาง เออ ลูกเธอน่ารักนะ เอียะ อุ้มไปอุ้มมา อ้มเลย ศรัทธา ปัดโธ่ ก๋ำใส่ปาก อ้มไปเลยอะ โอ้ ต่อหน้าต่อต๋านางนั้น แล้วก็หนีไป ศรัทธา แม้ครั้งตี้สองนะ ก็มาเยียะอย่างอั้นน่ะ แป๋งร่างเป๋นแหมคนนึ่ง นางกุลธิดาก็บ่ฮู้เนาะ ว่าเป๋นนางยักษ์อะ มันแป๋งร่างเป๋นแหมคนนึ่ง เออ เมื่อมาก็หื้ออุ้มแหมอะ พออุ้มปุ๊บก็อ้มแหมอะนะ งับเรียบร้อยเลย โอ้ นางกุลธิดาร่ำไห้ โอ้ ต๋ายแล้ว ต๋ายแล้ว เฮาถูกนางยักษ์หลอก เออ มันเป๋นเวรเป๋นกรรมอย่างป้อมันกำนี้ ถ้าเฮาต้องอีกครั้งนึ่ง เฮาจะบ่เกิดตี้นี่แล้ว บ่เกิดตี้บ้านนี้แล้ว กั๋วนางยักษ์จะมายับลูกเฮาไปกิ๋น พอเกิดมา แต่ก่อนจะเกิดก็ปากั๋นว่าจะเดินไปตี้บ้านเกิดของนาง ก็ปรากฏว่าไปเกิดเหียระหว่างตาง ศรัทธาญาติโยม พอเกิดแล้วก็ระหว่างตางเนาะ พอเกิดแล้วก็ โอ้ อย่างใดดี ก็ตั้งใจ๋ว่าจะไปตี้บ้านเพื่อจะหนีนางยักษ์เนาะ ระหว่างตาง ไปตี้สระโบกขรณี ท่านาพระวิหารเชตวัน ก็ฮู้สึกเหนื่อยเมื่อยล้า แล้วก็อยากจะอาบน้ำเป๋นก๋ำลัง ก็บอกหื้อสามีว่า ปี้อ้ายอุ้มลูกกำ น้องจะอาบน้ำก่อน ก็ลงไปอาบน้ำ อาบน้ำแล้วส่วยเนื้อส่วยตั๋ว หวีเผ้าหวีผมเรียบร้อย ใส่เสื้อผ้าเรียบร้อย ก็ขึ้นมาเปลี่ยนสามี อุ้มลูก เอาลูกกิ๋นนมอยู่ สามีก็ลงไปอาบน้ำ ดำผุดดำว่ายอยู่ม่วนเย็นดีเนาะ ขณะนั้นนางก็เหลือบไปหัน โอ้ นางยักษิณีมาแต่ไก๋เลย ศรัทธาญาติโยมจ๋ำได้ว่า โอ้ นี่นางยักษ์นี่อะ นางก็ฮ้องสามี ปี้ขจายขึ้นซะ ขจายออกมา ขจายออกมา นางยักษิณีมาแล้ว ผู้นั้นก็รวดพรวดพรัดขึ้นมา ศรัทธา ผ้าก็นุ่งห่มบ่เรียบร้อย ปากั๋นล่นเข้าไปวิหารเชตวัน เกือบบ่ตัน ศรัทธาญาติโยม นางยักษ์ก็ไล่ซับติดๆ ไปเลย เมื่อไปเถิงวิหารเชตวันปุ๊บนะ นางกุลธิดาและสามีป๊นประตู๋ไปแล้ว เตวดาตี้ฮักษาอยู่ปากประตู๋นั้นก็ใจ๊คาถาอาคมห้ามนางยักษ์บ่หื้อเข้าไปในวิหารเชตวันได้ นางยักษ์ก็ยืนอยู่ตี้หน้าวิหารเชตวัน ถ้าอยู่หั้น มันตึงออกมา มันออกมา กูก็จะกิ๋นมันเอีย ตั้งใจ๋อย่างนั้น นางกุลธิดาเมื่อไปเถิงวิหารเชตวัน พระพุทธองค์ทรงแสดงธรรมอยู่ นางบ่สนใจ๋เลย วิ่งฝ่าฝูงชนเข้าไป ไปเถิงแทบไปวางลูก เอาลูกไปวางตี้พระบาทของพระพุทธเจ้า เอาไปวางตี้ตี๋นพระพุทธเจ้าอี้เต๊อะเนาะ ศรัทธาเนาะ แทบฝ่าพระบาทพระพุทธองค์ แล้วก็บอกว่าเด็กคนนี้คือลูกของพระองค์ พระองค์ได้โปรดหื้อชีวิตแก่เขาเถิด เป๋นอะหยังก้า เอีย ก็เล่าหื้อฟัง เมื่อพระพุทธองค์ทรงทราบ พระพุทธองค์ทรงทราบเหตุก๋ารณ์ทั้งหมดอยู่แล้ว ศรัทธาถามไปอั้นนะนะ เมื่อฟังความจากนางแล้วก็ว่า อ่ะ เอาอย่างอี้ ฟังจากเธอยังบ่ฮู้เรื่องจริงเตื้อ จะต้องฟังจากนางยักษ์อีกที นางก็บอกว่า โอ้ พระองค์จะไปหื้อมันเข้ามานะ มันจะกิ๋นลูกหม่อมฉันนะ อ้าว ก็ไหนว่าเธอมอบหื้อฉันปกครองดูแลลูกของเธอแล้ว เธอเจื้อเฮา เจื้อในความเป๋นพระพุทธเจ้าของเฮาหรือไม่ เธอเจื้อ ถ้าเธอเจื้อ เธอก็ต้องฟังเฮากะเอีย เนาะ ในเมื่อเจื้อพระพุทธเจ้าว่าจะคุ้มครองลูกตั๋วเองได้ จึงวิ่งเข้ามาหา เมื่อพระพุทธองค์ทรงตรัสสั่งว่าหื้อนางยักษิณีเข้ามา พระอานนท์ก็จะออกไปบอกหื้อเตวดาตี้เฝ้าประตู๋ว่าป่อยนางเข้ามา เตวดาก็จ๋ำเป๋นป่อย นางยักษิณีก็เข้าไป ด้วยพระญาณของพระพุทธเจ้า ด้วยอำนาจแห่งบารมีของพระพุทธองค์ ทำหื้อนางยักษิณีเกิดความเศร้าสลดใจ๋ตั้งแต่เดินเข้าไปแล้ว ได้หันว่า โอ้ ต๋อนนี้อยู่ต่อหน้าพระพุทธเจ้า จะต้องสำรวมก๋ายวาจ๋าใจ๋ จะเยียะอะหยังแบบตี้เกยทำบ่ได้แล้ว ตั๋วเองเป๋นยักษ์นะ แต่ต๋อนนี้อยู่หน้าพระพุทธเจ้านี้เยียะหยังบ่ได้แน่นอน ก็สำรวมระวังเข้าไป พระพุทธองค์ก็ตรัสถามเรื่องราวต่างๆ นางยักษ์ก็บอกว่าเป๋นจริงอย่างอั้น ข้าพเจ้าเนี่ยกิ๋นลูกของนางไปสองคนแล้ว บ่าเดี่ยวนี้จะมากิ๋นคนตี้สามนะ แต่ว่านางปาลูกมาถวายพระองค์เหียแล้ว ก็คงกิ๋นบ่ได้แล้วเจ้าข้า พระพุทธองค์ก็บอกว่า บ่าเดี่ยวนี้เธอตึงสองนี้ฮู้ตั๋วก่อ ว่าสิ่งตี้เกิดขึ้นกับเธอทั้งสอง เพราะเหตุว่าเธอทั้งสองนี้ได้ผูกเวรต่อกั๋นมา ก็เล่าเรื่องต่างๆ หื้อฟังอย่างตี้อาตมาเล่ามาตะกี้นะ โอ้ ตึงสองคนพอได้ฟังอย่างนั้นก็สลดใจ๋ นางยักษิณีก็สำนึกตั๋วว่าตั๋วเองผิดพลาดไปแล้ว พลั้งพลาดไปแล้ว ได้ขอพระพุทธองค์เมตตาสั่งสอนนาง พระพุทธองค์ก็บอกว่า หากแม้นว่าเธอจะพึงเป๋นผู้เข้าถึงพระพุทธเจ้า พระธรรม พระสงฆ์เป๋นสรณะ และได้ฮับข้อปฏิบัติก็คือศีลห้าของฆราวาสไป เฮาก็จะสั่งสอนเธอ นางยักษ์ก็ยอมศรัทธา ยอมฮับศีลห้าประก๋าน เมื่อนางยักษ์ฮับศีลแล้ว พระพุทธองค์ก็บอกหื้อนางกุลธิดาว่า อ่ะ อุ้มลูกไป แล้วส่งลูกไปหื้อนางยักษ์ นางก็บ่มั่นใจ๋ศรัทธา พระพุทธองค์ตรัสเถิงสามครั้ง นางจึงยอมส่งลูกไปหื้อ เมื่อนางยักษิณีได้ลูกของนางกุลธิดาไป น้ำต๋าไหลอาบแก้มศรัทธา ไห้ขึ้นมา ได้ฮักเด็กน้อยคนนั้นเหมือนกับลูกตี้เกิดในอกของตั๋วเก่า ฮักนา อุ้มไปซื้อไปจมนะ เสียวเหมือนกั๋นเนาะ อุ้มไปงวาบเนี่ยยุง อุ้มไปซื้อยังแขนหน่อยเนาะ เอาไปหอม เอาไปจม ฮักเหมือนดังลูกของตั๋วเก่า ซึ่งสิ่งนั้นก็ทำหื้อนางกุลธิดาสบายใจ๋ขึ้นมา แล้วพระพุทธองค์ นางยักษ์ก็ไห้ พระพุทธองค์ก็ถามว่า เธอไห้ด้วยเรื่องอะหยัง นางก็บอกว่า บ่าก่อนนี้นางยังชีพโดยก๋านฆ่าสัตว์ กิ๋นสัตว์ต่างๆ เป๋นภักษาหาร เพราะนางเป๋นยักษ์ แต่ตั้งแต่นี้ไปก็คงจะบ่มีชีวิตอยู่ได้แล้ว เพราะบ่กล้าฆ่าสัตว์แล้ว เพราะฮับปากพระองค์แล้ว เพราะฮักษาศีลห้าแล้ว พระพุทธองค์ก็บอกหื้อนางยักษิณีว่า บ่ต้องห่วง ภาระนี้จะเป๋นของนางกุลธิดา เขาจะดูแลเธอเอง ก็บอกนางกุลธิดาว่า เธอจงเอานางยักษิณีนี้ไปอยู่กับบ้าน แป๋งบ้านหื้อเขาอยู่ต่างหาก แล้วก็ดูแลเขาเป๋นอย่างดี แล้วเขาจะเป๋นผู้ตี้ดูแลเธอเรื่องกสิกรรม เพราะนางยักษ์นี่เป๋นหมอดูศรัทธา ฮู้ว่าวันปี๋นี้ฝนจะนักฝนจะน้อยอย่างใดตังหลาย เธอบ่ต้องห่วง เขาจะหื้อโจคแก่เธอ เธอจะมีโจคมีลาภ เธอจะบ่ได้ลำบากแหมแล้ว นางก็ฟังพระพุทธเจ้า เอานางยักษ์ไปอยู่ตวย แล้วก็ปรนนิบัติดูแลอย่างดีเหมือนกับปี้น้องเดียวกั๋น ในครอบครัวเดียวกั๋น นางยักษ์เมื่อนางกุลธิดาดูแลดีก็สงเคราะห์นางโดยก๋านบอกว่า โอ้ ปี๋นี้ฝนจะตกนักเน่อ บ่ต้องทำนาในตี้ลุ่ม หื้อทำนาบนตี้ดอนเน่อ นางก็เจื้อฟัง ก็ทำต๋ามนั้น อู้ คนอื่นข้าวกล้าเสียหายหมด น้ำท่วม แต่นางกุลธิดาน้ำบ่ท่วม ได้ข้าวกล้าดีศรัทธา ปี๋ต่อไป โอ้ ปี๋นี้ฝนจะแล้ง เธอจงทำนาในตี้ลุ่มเน่อ จะได้บ่เกิดความเสียหาย นางก็ทำอย่างนั้น ผลผลิตของคนอื่นเสียหายหมด แต่ของนางบ่เป๋นหยังศรัทธา คนตังหลายก็มาถามว่า นางฮู้ได้อย่างใด น้ำจะท่วม น้ำฝนจะแล้ง นางก็บอกหื้อฟัง คนตังหลายก็ยินดี ต่อจากนั้นก็มาถามนางยักษิณี พอมาถามก็ถามได้ศรัทธา เอาเครื่องสักการะมาหื้อตวย ข้าวน้ำโภชนาอาหารของกิ๋นอร่อยล้ำๆ ก็เอามาหื้อทุกอย่างทุกประก๋าน นางยักษ์ก็เลยมีลาภเกิดขึ้นแก่นางเป๋นเนืองๆ แล้วก็เลยได้ทำบุญหลายอย่าง นะ ตังสองก็อยู่ตวยกั๋นเมินนานก็ได้เสียชีวิตจากไป ก็เข้าไปสู่ภพภูมิตี้ดีศรัทธา ไปสู่สวรรค์แล้ว บ่ได้ฆ่าฟัน บ่ได้ทำร้ายทำลายซึ่งกั๋นและกั๋น นี่ ศรัทธาอี่ป้ออี่แม่ตังหลาย เปิ้นเถิงบอกว่า โอ้ เจ้ากรรมนายเวรนี่ บ่ควรผูกกรรมผูกเวรแก่กั๋น เวรย่อมระงับด้วยก๋านบ่จองเวร ถ้าตราบใดตี้เฮายังจองเวรต่อกั๋น เวรมันก็จะเป๋นเวรต่อกั๋นไป บ่มีตี้สิ้นสุด พระพุทธองค์จึงบอกสาวกตังหลายว่า จงหื้ออภัย จงมีเมตต๋าต่อกั๋น จงอย่าได้จองกรรมจองเวรแก่กั๋น เพราะถ้าจองกรรมจองเวรแก่กั๋น ก็มีกรรมมีเวรต่อกั๋นบ่มีสิ้นสุด นี่ในพุทธศาสนาของเฮาเปิ้นจึงมี เปิ้นมีก๋านสอนกั๋นสืบต่อกั๋นมา ได้กิ๋นได้ตานเข้าวาสาออกวาสา ตานไปหาเจ้ากรรมนายเวร เนี่ย อาตมาปั๋นปอนตึงวันเนี่ย ศรัทธาญาติโยม เอ้า วันนี้ตานหื้อใผ เจ้ากรรมนายเวรอาจ๋ารย์ แก่งศรัทธาว่า เออ เจ้ากรรมนายเวรจื้ออะหยัง เขาก็ใค่หัวนะ เพราะเจ้ากรรมนายเวรมีจื้อ จื้อเปิ้นก็คือเจ้ากรรมนายเวรศรัทธา สัตว์สิ่งหิ่งห้อย สัตว์น้อยสัตว์ใหญ่ตังหลาย ตี้เฮาได้กิ๋นได้ฆ่าได้นี่เปิ้น เป๋นอาหารหื้อเฮา บ่ว่าหมูว่าหมา หมามันกิ๋นกั๋นเนาะ ปูป๋านะ ปูป๋าเป็ดไก่ งัวควายอย่างหมู่นี้ศรัทธา เป๋นอาหารของมนุษย์นะ เปิ้นว่าคนคนนึ่งถ้ากิ๋นก้าควายอย่างเดียวนี่นะศรัทธา 25 ตั๋วเน่อนะ 25 ตั๋ว ถ้ามีอายุได้ 70 ปี๋นี่นะ 25 ตั๋ว โด ปะโถ ไปน้อยๆ อย่างใด ตึงวันนี้เฮาก็กิ๋นสัตว์ต่างๆ เนาะ ถ้าเอามาเปาะกั๋นรวมกั๋นมันแต๊นะ ศรัทธาอี่ป้ออี่แม่ กิ๋นผักไม้ไส้เคีย บางคนก็ว่า โอ้ เปิ้นบ่ได้ฆ่าสัตว์ตัดจีวิต เปิ้นกิ๋นผักกิ๋นไม้ มีเจ้ากรรมนายเวร นะ เฮาอันปลูกผักปลูกไม้นี่ สับขี้เดียน สับแมงต่างๆ อยู่ในดินต๋ายไปเต้าใดศรัทธา บางคนถ้าฉีดยาพ่นยาซ้ำฮ้ายเนาะ แมงต๋ายไปแหมเต้าใด อี่ป้ออี่แม่ตังหลาย อันนั้นคือจีวิตเหมือนกั๋น นั่นก็มาเป๋นเจ้ากรรมนายเวรของเฮาเหมือนกั๋น เมื่อเป๋นอย่างนี้นะ เฮาเวลามีกิ๋นมีตาน มีก๋านมีงานเทศกาลต่างๆ จะไปละ จะไปลืมนะ ตานไปหาเปิ้น ตานไปหื้อเปิ้น หื้อเจ้ากรรมนายเวรเปิ้นได้กิ๋นได้บริโภค ป๊นจากตี้ยาก พรากจากตี้ตุ๊กข์ หื้อเปิ้นได้เถิงตี้สุขเป๋นตี้แล้ว คือเมืองแก้วยอดเนรปานนั้น จุ่งจักมีเตี้ยงแต๊ดีหลีนะ เอ้า ขอพักเบรกช่วงนี้สักกำ อู้นักอู้หนาไปนะ เสียงมันจะหายไปนะ ศรัทธา จะหมดแรง เอ้า ฟังเพลงสักเพลงก่อนเนาะ เอาเพลงยามเจ๊านี่แหละเนาะ ตื่น อ้าว ศรัทธาญาติโยม จบไปสองเพลงเนาะ เออ พอได้พักผ่อน พอได้พักเสียง ยกตี้สอง ได้อู้จ๋ากั๋นต่อเนาะ ยังบ่เปิดสายเตื้อเนาะ เดี๋ยวค่อยไปเปิดปู๊นนะ ท้ายๆ ชั่วโมงปู๊นเนาะ ต๋อนนี้ยังบ่เปิดสายเตื้อ จะสนทนาอู้จ๋ากั๋นไปก่อน ศรัทธาญาติโยมตังหลาย เออ ตะกี้ก็อู้เรื่องของเรื่องกรรมเรื่องเวรนะ กรรมเวร ก๋านฆ่าสัตว์ตัดชีวิต ก๋านตัดรอนชีวิตของคนอื่นก็ย่อมเป๋นกรรมเป๋นเวรตี้จะต้องชดใช้กรรมเนาะ ศรัทธา ในครั้งนะ คือในครั้งก่อน ในสมัยพุทธกาล ในครั้งก่อนนู้นมีพราหมณ์คนนึ่ง ก่อนพุทธกาล พราหมณ์คนนึ่งเป๋นอาจ๋ารย์ทิสาปาโมกข์นะ ก็ได้สั่งหื้อพวกศิษย์ไปจับแกะตั๋วนึ่งมาฆ่า เพื่อจะทำบุญเลี้ยงพวกพราหมณ์ และก็แบ่งส่วนบุญหื้อแก่หมู่ญาติตี้ต๋ายไป แกะตั๋วนั้นนะ ได้เป๋นแกะตี้ระลึกชาติได้เนาะ ก็ได้ฮ้องไห้ แล้วก็หัวเราะ หัวเราะแล้วก็ฮ้องไห้ เป๋นตี้น่าแปลกใจ๋ หมู่ศิษย์ตังหลายก็ไปบอกหื้อ ต้านอาจ๋ารย์ทิสาปาโมกข์ว่า โอ้ อาจ๋ารย์ แกะตี้อาจ๋ารย์บอกหื้อผมไปจับมาแปลกประหลาดนะ กะเดี๋ยวก็ใค่หัว กะเดี๋ยวก็ไห้ว่ะ เออ สัตว์นี่เยียะไปอย่างใด มันเป๋นความหมายว่าอย่างใด อาจ๋ารย์ทิสาปาโมกข์ก็บอกว่า เธอจงกลับไปดู แพะตั๋วนี้ แกะตั๋วนี้ บ่าลางมันปากได้ก็บ่หื้อ ลองไปถามมัน แล้วมันใค่หัวเยียะหยัง มันไห้เยียะหยัง อี้เนาะ เมื่อบอกลูกศิษย์ไปถามนะ ลูกศิษย์ก็ไปหาแกะตั๋วนั้น ก็ไปถามว่า แกะน้อย บ่าเดี่ยวนี้เธอโดนจับมาเพื่อจะ อาจ๋ารย์หื้อเฮามาจับเธอมาเพื่อจะฆ่า เพื่อจะมาฆ่า ฆ่าทำบุญเลี้ยงพราหมณ์ตังหลาย เธอดีใจ๋กา เถิงได้ใค่หัวแคกๆ แคกๆ แล้วก็เธอไห้เยียะหยัง ในเมื่อดีใจ๋เยียะ ดีใจ๋อย่างเดียว แกะก็ตอบว่า โอ้ ถ้าใค่ฮู้ จุ่งปาเฮาไปหาอาจ๋ารย์ของเธอ เฮาจะบ่บอกหมู่เธอตังหลายหรอก แน่ เล่นตั๋วเหีย ศรัทธา แน่ หมู่ลูกศิษย์ตังหลายเหล่านั้นก็ไปบอกอาจ๋ารย์ อาจ๋ารย์มันมาน่ะ มันว่า ถ้าใค่ฮู้หื้อปามันมาหาอาจ๋ารย์ มันบอกหื้อหมู่ผมเขาอะ อาจ๋ารย์ก็เลยว่า อั้นก็ปามันมาไป ปามันมา ไปจูงมันมา เฮาจะสอบสวน เฮาจะถามมัน นะ อาจ๋ารย์ก็ถาม ต๋ามตี้ สงสัยนั่นแหละนะ ก็ว่าเจ้าใค่หัวเยียะหยัง เดี๋ยวก็ใค่หัว เดี๋ยวก็ไห้ ทำไมเถิงทำอย่างนี้ ทำไมเถิงเป๋นอย่างนี้ แกะนั้นเป๋นแกะตี้อู้ได้ ศรัทธาญาติโยม เออ แปลกเหมือนกั๋นเนาะ ถ้ามาบ้านเฮาเดี๋ยวนี้เอาไปออกงานนี่ได้หลายตังค์นะนี่เนาะ บ่าเดี่ยวเขาจวนแมวอู้ แมวอู้หยังบ่ฮู้ เขาก็แปลเอานะ แมวหมา แต่ว่าบางตั๋วมันเหมือนกับจะอู้เป๋นกำคนได้นะ ศรัทธา เออ อาตมาเลี้ยงหมาตั๋วนึ่งเนาะ จื้อไอ้ดวงดี โอ้ อันเวลาเฮาไปไหนหลายๆ วันปิ๊กมา มันถามอยู่หั้นน่ะ ศรัทธา มันถาม เพราะจะปากเป๋นกำคนน่ะ มันเหมือนจะเอออะ เอออะเนี่ย มันฮ้องบ่เหมือนหมา เออ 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 อะ อะ ถามเฮา ถ้ากะงอกหัวอย่างใดก็มีน่ะ เออ แปลกเหมือนกั๋นเนาะ แพะแกะตั๋วนี้ก็เหมือนกั๋นเนี่ย แกะตั๋วนี้ เมื่อถูกอาจ๋ารย์ทิสาปาโมกข์ก็ถามก็ตอบว่า โอ้ จาติก่อนน่ะ โน้นน่ะ เมินมาแล้วน่ะ 499 99 จาติตี้ผ่านมา ข้าพเจ้าเนี่ยก็เกิดเป๋นอาจ๋ารย์ทิสาปาโมกข์เหมือนกับต้านเนี่ย ต้านเหย เหมือนกับต้านเนี่ย แล้วก็ข้าพเจ้าเนี่ยได้สั่งเขาฆ่าแกะตั๋วนึ่ง เพื่อจะทำบุญหื้อหมู่ญาติตี้ต๋ายไปแล้ว เออ ตั้งแต่นั้นมาข้าพเจ้านี่ถูกตัดหัวมา 499 จาติ จาตินี้จะเป๋นจาติสุดท้ายตี้ข้าพเจ้าจะต้องถูกตัดหัวแหม ชาตินี้ข้าพเจ้าก็จะสิ้นบาปสิ้นกรรมในวันนี้ วันเนี้ยนะ ข้าพเจ้าจะสิ้นกรรมละ จะถูกตัดหัวในวันนี้ จึงได้หัวเราะขึ้นมา นะ ตี้ข้าพเจ้าร้องไห้นั้น ก็เพราะเอ็นดูท่าน ตี้จะรับบาป จะได้รับบาป จะมีบาปมีกรรมเหมือนข้าพเจ้า จะเอ็นดูท่านตี้จะต้องถูกเปิ้นตัดคอเนี่ย 500 จาติ ข้าพเจ้าจึงร้องไห้เพราะเอ็นดูต้าน เอา เมื่อท่านพราหมณ์ทิสาปาโมกข์ได้ฟังดังนั้นก็ตกใจ๋กั๋ว ศรัทธาญาติโยม นึกกั๋วขึ้นมาทันที โอ้ นักแต๊นักว่า ต๋ายละ ต๋ายละ ฆ่าเตื้อเดียวบ่ได้ ถูกตัดคอ 499 จะครบ 500 วันนี้ เอ้า ถ้าเฮาเยียะอย่างมัน เฮาก็จะเป๋นอย่างมันละก้า โอ้ นี่ เมื่อพราหมณ์ทิสาปาโมกข์ได้สติ ก็ประกาศหื้อจักลูกศิษย์ลูกหาว่า โอ้ เอาละว่า เธอตังหลายจงฟัง เธอจงปล่อยแกะตั๋วนี้ไป ห้ามใผทำร้าย ทำลายชีวิตของเขา แล้วก็จ้วยกั๋นเฝ้าระวัง อย่าหื้อใผได้ฆ่าแกะตั๋วนี้เป๋นอันขาด แกะตั๋วนั้นก็บอกว่า โอ้ ท่านจะฆ่าข้าพเจ้าหรือไม่ก็ต๋ามเถิด ข้าพเจ้าจะต้องต๋ายแน่ๆ บ่ป๊นวันนี้ไปหรอก ท่านพราหมณ์ทิสาปาโมกข์ พราหมณ์ทิสาปาโมกข์ก็จึงว่า เฮาจะคอยระมัดระวังเจ้า บ่หื้อใผมาทำร้ายเจ้าได้ ว่าแล้วก็ปล่อยแกะตั๋วนั้นไป แล้วพราหมณ์ทิสาปาโมกข์พร้อมกับลูกศิษย์ก็เดินต๋ามไปคอยระแวดระวัง ฮักษาแกะตั๋วนั้น บ่หื้อใผมาฆ่ามาฟันคอได้ ได้ชะเง้อ แกะตั๋วนั้นนะ ก็ได้ชะเง้อคอขึ้นไปกิ๋นใบไม้ตี้ขึ้นอยู่บนก๋ำแปง ก๋ำแปงในตี้ใก้ ในตี้ใก้ของเมืองนั้นแห่งนึ่ง ในขณะนั้นศรัทธาญาติโยม ฝนก็บ่ตก อึมครึมบ่ดายเนี่ย บ่มีปี่มีขุย ปรากฏว่าฟ้าเนี่ย สายฟ้าฟาดลงมาตึ้ง ศรัทธา คนตังหลายเหล่านั้นสะดุ้งสะเด็นตกไปคนละตี้ละตาง แล้วก็สิ่งตี้หันเป๋นน่าอัศจรรย์ก็คือคอของแกะตั๋วนั้น ได้ขาดสะบั้นลงทันทีพร้อมเลือดตี้ปุ้งกระฉูดออกมา เตวดาองค์นึ่ง ซึ่งอยู่ตี้ต้นไม้ต้นนึ่ง ได้แสดงตั๋วหื้อหัน หื้อพราหมณ์ตังหลายหัน แล้วก็กล่าวขึ้นว่า ถ้าฮู้ว่าก๋านเกิดเป๋นตุ๊กข์ ก็บ่ควรจะฆ่าใผ เพราะก๋านฆ่าผู้อื่น ก๋านทำร้ายผู้อื่น ทำหื้อผู้อื่นเป๋นตุ๊กข์ และทำหื้อตั๋วเองต้องฮับตุ๊กข์ตลอดกาลนาน ดังนี้ก็แวบหายเข้าไปในต้นไม้ พราหมณ์ตังหลายก็ขนลุกขนพอง ศรัทธาญาติโยม โอ้ เป๋นจะต๋าหน้าบุญอะหยังของเฮา ตี้บ่ได้ลงมือฆ่าแกะไป ถ้าเฮาได้ฆ่าแกะตั๋วนี้ไป คงเป๋นเวรเป๋นกรรม เป๋นตุ๊กข์ เป๋นความลำบากข้ามภพข้ามจาติ เหมือนกับแกะตั๋วนี้ตี้ได้ฮับความทุกข์ทรมานมาเถิง 500 จาติ คอขาดสะบั้นในวันนี้ พราหมณ์ทิสาปาโมกข์เกิดสำนึกขึ้นมา ศรัทธา ได้ทำสิ่งตี้ถูกต้อง ทำบุญตี้ถูกต้อง โดยก๋านทำคุณงามความดี แล้วก็อุทิศบุญนี้ไปหื้อกับแกะตั๋วนั้น ตี้มาบอกตาง มาบ่องตาง บ่หื้อตั๋วได้กระทำบาป ศรัทธาญาติโยมตังหลาย รุกขเทวดาตี้ออกมาบอกหื้อพราหมณ์ตังหลายทิสาปาโมกข์นั้นได้ฮู้สำนึกว่า ถ้าฮู้ว่าเกิดเป๋นตุ๊กข์ก็บ่ควรฆ่าใผ เพราะฆ่าผู้อื่นทำหื้อต๋นเป๋นทุกข์ และทำหื้อตั๋วเองได้ฮับทุกข์ตลอดกาล เตวดาองค์นั้นต่อมาก็ได้มาเกิดเป๋นพระพุทธเจ้าของเฮา ในภพนี้ ในจาติตี้ผ่านมานี้ แต่ศรัทธา 2,610 กว่าปี๋ ตี้ผ่านมาเนาะ ตี้เปิ้นเกิดมานั้นคือพระพุทธเจ้าของเฮา เรื่องนี้ก็ชี้หื้อหันว่าก๋านฆ่าผู้อื่น ก๋านทำร้ายชีวิตสัตว์อื่นนี่เป๋นสิ่งบ่ดี บ่ควรกระทำ เพราะว่าวิบากกรรมจะติดตั๋วเฮาไปข้ามภพข้ามชาติบ่ได้ บ่ฮู้กว่าจะหมดศรัทธา ฆ่านึ่งตั๋วเจอเข้าไป เจอเข้าไปตัดหัวเปิ้นเนาะ ฆ่าเปิ้นนึ่งตั๋ว เจอเข้าไป 500 จาติเนี่ย ถ้าสองตั๋ว ฮู้ศรัทธา ไปบ่ฮู้แล้วฮู้หาย อันนี้คือสิ่งตี้เฮาตังหลายควรเนาะ เรียกว่าควรระมัดระวัง จะไปหื้อมันเกิดขึ้น จะไปหื้อมันเกิดขึ้นเนาะ ก๋านฆ่าสัตว์ตัดชีวิตโดยเหตุใดก็ต๋าม โดยความคึกคะนองเนาะ หรือว่าโดยก๋านตี้หวังว่าจะทำบุญนี่นะศรัทธา ถ้าทำบุญนี่ขอเลย อย่าไปเยียะเนาะ ทำบุญนู่นทำบุญนี่ ทำบุญบวชลูกบวชเต้า ทำบุญกฐินศรัทธา ทำบุญกฐิน จะเอาบุญกฐินซึ่งเป๋นบุญใหญ่ แต่เฮาไปฆ่าตัดสัตว์ตัดชีวิตมาเลี้ยงดูปู่เสีย แขกเหรื่อตี้มาในงาน อี่ป้ออี่แม่ตังหลาย กึ๊ดเอาเองก็แล้วกั๋นว่ามันจะได้บุญกานะ บุญนั้นจะเป๋นบุญใหญ่ได้อย่างใด ในเมื่อเฮากระทำสิ่งตี้บ่ดีเหียก่อน แม้กระทั่งก๋านเลี้ยงดูกั๋นด้วยสิ่งมึนเมาต่างๆ ก็นิยมกั๋นเหียนะศรัทธา ถ้าเปิ้นทำกฐินแล้ว เปิ้นตั้งองค์กฐินแล้ว ปะโตโตโต ขี้เหล้าหลวงนี่กาเนาะ เปิ้นจะเอาม่วนเอานัน เอาดนตรีไป เอาดนตรีไป ต้องมีเหล้ายาป๋าปิ้ง สุรานารีเข้าไป ซึ่งเป๋นอบายมุขทั้งสิ้นศรัทธา แล้วจะเอาบุญมันจะได้กา หึ เนาะ ถ้าได้มันก็ได้บ่เต็มอะ ศรัทธาเหย ถ้ามาหักลบกบหนี้กั๋นไปเหีย จบข่าวเลย หนี้สินทำบุญตึงจะติดหนี้ติดสิน แปะเหล้าแปะยาเปิ้นมา แปะสัตว์เปิ้นมา ฆ่าสัตว์ตัดชีวิต โอ้ ถ้าอย่างนี้นี่ บ่สนับสนุนหื้อทำเลย เพราะทำแล้วศรัทธาลำบาก ทำมันเยียะหยังศรัทธา ทำแล้วเฮาต้องได้ความสุข ถ้าทำบุญทุกอย่างน่ะ บุญคือบ่อเกิดแห่งความสุขอกสุขใจ๋ ก๋านตี้เฮาได้บุญโดยก๋านตี้ไปฆ่าสัตว์ตัดชีวิต ไปเบียดเบียนชีวิตคนอื่น แล้วจะฮ้องว่าเป๋นบุญได้อย่างใดเนาะ นี่ก็ขอหื้อระมัดระวังเน่อศรัทธาญาติโยม โอ้ อี่แม่ก่ำลังจัดรายก๋านอยู่ได้ๆ นี่ ฮะ แม่มันเปิดไฟมืดทึกเนี่ย อันมาหาแม่อันรูปมันแม่อุ๊ยอินว่า เออ มี เดี๋ยว กะ แม่เปิด มาหันฝันมาหันรูปถึงเอาเฮ้ย ฮะ เดี๋ยวเปิดไฟก่อน เดี๋ยวเปิดไฟก่อน เดี๋ยวก่อนดิ เออ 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 อ้าว ว่าได้ มีรูปมาแม่อุ๊ยอินว่า เออ มีกะ อย่างใด เออ แม่จงดีมันก็ได้รูปแม่อุ๊ยอินว่า ท่านพระครูวัดช่างตับก็ใค่หันว่า อ๋อเหรอ จ้ะ แม่ฮู้แม่อุ๊ยอินนะ ก็เจ้า เจ้าหาหมอเจ้าโทรถามแม่อัน เออ โทรถามแม่หาสมเทพอีเนาะ เออ ได้กะ เดี๋ยวจะส่งไปหื้อแม่จงดีเน่อ เออ ส่งไปหื้อนะ ก็เจ้าเนี่ยว่าตี้บ้านนี่นะ จะแม่นบ่แม่นหมู่นะ เจ้าก็บ่ค่อยจ๋ำแล้ว มันเมินไปแต๊ เจ้า ป่วยหลวงละ เจ้า เมื่อป่วยหลวงมา ท่านมาหาพระเจ้าเปิ้นว่าไปเปิ้นพู้นละ เอาไปกะโยมแม่ ไปอยู่ เจ้าแท้บ่ได้ไป มันมาหาเว้ย เป๋นหยัง อันแม่จุงดีก็ทีเปิ้นจะไปตึงป้อมหออินทร์สองคนนั้น บ่าเดี่ยวนี้เปิ้นจะไปอยู่ตวยหลานเปิ้นเหีย อ๋อ ไปอยู่ตี้หลานเปิ้น เจ้า ไปแม่ วันตี้ 16 ก็คือเนี่ย เออ เจ้า เจ้า แล้วก็เอาหื้อป้อศรีตึงแม่อำนวย เจ้า บ้านคนหนองขวางไปนะ เจ้า อีแม่ อีกก็คนเปิ้นเป๋นปฏิบัติธรรมตี้วัดธรรมะรักษานะ เปิ้นเป๋นหัวหน้านะ เตื้อเมียเปิ้นน่ะ เปิ้นไปตึงสองคนเนาะ เออ เจ้า เนี่ย เจ้า เจ้า หลวงพ่อเจ้าบ่ได้ขึ้นไปหลาย เดี๋ยวนี้แล้วมันฝนตกหนัก แล้วมาหาเจ้าฝนเต้านะ เออ เจ้าต้องระวังอีแม่ อยู่ใก้ๆ นะ ไปใก้ๆ หั้นเปาะ เต้ากั๋วยังไม่ละ เขาเต้าเขายังมาโคตรแดกโคตรเลย แม่คำแดงอะ แม่คำ เจ้า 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 มันเต้า เดี๋ยวลุกบ่ได้ละฮะ เออ แม่คำแดงคลองมีนะ เออ แม่คำแดงเนี่ย หัวเข่า ยืนยักกันงอบ่ได้ หัวขวา บ่เดียวหัวใจ แม่คำ แม่ตาบอกเจ้านะ บอกนะ เอ้ย มาบ้านเฮา บ้านน้องเด็กหัวแล้วนะ แม่คำแดงนั่นนะ เออ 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 พระติโลดมาเข้าพรรษาเนี่ย บ่ได้ไปกับเปิ้นหรู เออ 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 เข้ามาแล้วหนีไปโฮงยา กับมาหัวใจ มาฮักมาหยังเสียอย่างกัน แล้วมันก็ งอบ่ได้ ไปเหยียดชื่อก็เลิกเอาอะ โอ้ เอ็นดูอะ เอ็นมันจักมาเข่ง เอาเอ็นมาเข่งไปว่าแม่จะต้องระวังนะ อย่า ต้องระวังเนาะแม่เนาะ ระวัง ระวังเด้อ อ้าว สาธุ เออ สาธุ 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 เดี๋ยว แต่หมูนะ โอ้ เจ้า ได้เขาว่า เดี๋ยวจะส่งงานภาพไปหื้อแม่จงดี เจริญปอนเน้อแม่เน้อ เจ้า ส่งหื้อแม่จงดีปอนเน้อ สาธุเจ้าแม่ แม่วิอิต วิอิตจะแม่จงดี เออ ป้อ หลวงป้อมันวัดห้างต่ำป้อว่า เปิ้นใค่สอนว่า เออ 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 ดีละ มาหาเน้อ เจ้าแม่ สาธุ เดี๋ยวน้องเน้อ เจ้า เดี๋ยวไปบอกมาแน่ ก็มาแอ่วเน้อ นิมนต์มาแอ่วเน้อ เจ้าแม่ มาสาธุเจ้า สาธุเจ้า สาธุ สาธุเจ้า โอ้ มาหาสุขภาพแข็งแรงเน้อ เจ้า อี่แม่ เอ้า ศรัทธาญาติโยม เปิ้นบ่ฮู้ว่าเข้ารายก๋านอยู่ อ้าว ว่าเถิงไหนตะกี้เนี่ย ป้อลืมไปหั้นน่ะเนาะ ฉะนั้นก๋านตี้จะทำบุญก็จะไปเบียดเบียนชีวิตสัตว์อื่น เบียดเบียนชีวิตผู้อื่นเลย ทำบุญก็ขอหื้อมันเป๋นบุญเป๋นกุศลแต๊ๆ เนาะ จะบวชพระเป๊กตุ๊ บ่ควรจะมีเหล้ามียา ศรัทธา เอาสตางค์ไปหาใจ๊จ่ายในส่วนของก๋านทำบุญดีกว่า บ่ต้องเยียะหยังหื้อมันฟุ่มเฟือยเนาะ ง่ายๆ สบายๆ สมัยพุทธกาล บ่มีก๋านเยียะหยังอย่างหมู่เฮานี้นะ เฉลิมฉลองกั๋น เอาพระนาคแห่จ๋นปอเมาเหล้าเมายากั๋น ตึงพระนาค ตึงคน ตึงป้อนาคแม่นาคหยังต่างๆ เนาะ อันนี้เป๋นสิ่งตี้บ่งาม ถ้าต๋ามหลักของจาวพุทธเฮา เข้าวสาออกวสาก็จะไปเยียะหยังตี้ โอ้ เลี้ยงดูกั๋น เข้าวสานั้น เออ ก็หื้อลดเหล้า เข้าพรรษา ละอบายมุขต่างๆ บางพ่องนี่ เออ ก่อนจะเข้าวสาห้าวเหียน้อย อย่า ม่วนนันสันเหล้ากั๋น ออกวสาก็ม่วนนันสันเหล้ากั๋น เนี่ย เออ มันก๋ายเป๋นว่าเทศกาลตี้เปิ้นจะหื้อเป๋นบุญเป๋นกุศล กลับไปเป๋นเทศกาลตี้สร้างสิ่งตี้เป๋นอกุศลหื้อเกิดขึ้นในจิตในใจ๋ของตั๋วเองเนาะ ศรัทธาญาติโยมตังหลาย ต้องระมัดระวัง ช่วงนี้ก็มีข่าวคราวของเรื่องพระสงฆ์องค์สังฆเจ้าออกมาบ่เว้นแต่ละวันเนาะ ถ้าใผบ่ฮู้จักสีกาก๊อบนี่ก็ ในยุคนี้ก็คงจะตกข่าวไปแล้วเนาะ หรือว่าอี่ป้ออี่แม่ตกข่าว นะเนาะ ข่าวออกตึงวันนะ ใผมีโทรศัพท์นะ ตี้ผ่อฮูปได้นี่ มันตึงลงตึงวันน่ะ เรื่องตุ๊เจ้านะ เรื่องตุ๊เจ้าก็มีศรัทธาญาติโยมเนาะ ตุ๊เจ้าตี้บ่ระมัดระวังตั๋ว ประมาทต่อกิเลสตัณหาราคะตี้มันสามารถเกิดขึ้นได้กับคนทุกคนนะ ในเรื่องของสีกาก๊อบกับพระสงฆ์องค์สังฆเจ้านะ ระดับผู้ใหญ่ตึงนั้นนะ เผลอตั๋วเผลอต๋นไป บางคนเผลอเป๋น 16 ปี๋ซะ เผลอแต๊เผลอว่าเนาะ เออ อันนี้หลายๆ คนพอฟังข่าวนี้ก็โขดเกลียดนะ หยั่นเขี้ยวหยั่นกาง โอ้ นะ บ่าห่าคะนังนี่เนาะ อี่นี่ก็ดาย บ่าห่านั่นก็ดาย เออ เป๋นตุ๊เจ้าโขดหัวเจ็บหัวนะ ปล่อยหื้อแม่ญิงจุ ปล่อยหื้อแม่ญิงหลอก ศรัทธาญาติโยม สองคนนั้นเนาะ คนกลุ่มนั้นถูกตัณหาราคะครอบงำ ทำหื้อกระทำบาปกรรมชั่ว ทำหื้อตั๋วเองมัวหมองเนาะ ได้รับความตุ๊กข์แสนสาหัสอยู่ในขณะนี้ บางคนอาตมาคิดว่านอนบ่หลับแม้แต่คืนเดียวนะ หมู่ตี้สึกไปแล้ว ทิดตังหลายตี้อดีตเคยเป๋นเจ้าคุณระดับจั้นเทพจั้นธรรมหยังต่างๆ นั้น จั้นราชจั้นเทพมหาปริญญาเก้าตังหลายนั้น ศรัทธา บ่าเดี่ยวนี้สึกไปแล้ว เอามือกุมขมับ หนานนั้นตี้สึกนะ วัดอะหยังนะ ศรัทธา ไห้ส่อตำรวจ เจ้าต๋ายแล้ว ผมจะไปทำมาหากิ๋นอะหยัง บ่เกยอะหยังเลยอะ ศรัทธา ได้รับความตุ๊กข์แสนทรมาน คนสองกลุ่มนี้ ตึงนางสาว ตึงคนจื้อก๊อบนั้นนะ ตึงโยมผู้หญิงคนนั้น เป๋นคนตี้น่าสงสารน่าเวทนา คนตี้ได้สึกขาลาเวทไปเป๋นทิศ จากตี้อดีตเดิมเป๋นระดับเจ้าคุณแล้ว เป๋นราชาคณะจั๊นเทพจั๊นธรรมแล้ว ต้องถูกผู้หญิงลวงล่อโดยกามราคะนะ ทำหื้อตั๋วเองผิดศีลผิดธรรมปาราชิก แล้วก็ยังห่มเหลืองนุ่งเหลือง หื้อศรัทธาญาติโยมกราบสาอยู่ ทั้งๆ ตี้ตั๋วบ่มีสิทธิ์จะทำอย่างนั้นแล้ว แต่ก็กระทำโดยความบ่มียางอาย ด้วยความไร้ซึ่งจิตสำนึกตี้ดีของความเป๋นพุทธบุตร ศรัทธา ความจริงก็คือขาดจากความเป๋นภิกษุตั้งแต่ก๋านเสพเมถุนครั้งแรกแล้วนะ ศรัทธา บ่มีความเป๋นตุ๊เจ้าแหมแล้ว แต่ว่ายังนุ่งเหลืองห่มเหลือง หื้อคนตังหลายได้ดูแลด้วยข้าวน้ำโภชนาอาหารเสนาสนะอย่างตังหลายอยู่ คนตึงสองกลุ่มนี้นะ ตึงโยมผู้หญิงแล้วก็ตึงคนตี้สึกไปแล้ว อดีตเจ้าคุณตังหลายนั้น ย่อมเสวยตุ๊กข์นะ ทั้งในชาตินี้แล้วก็จะไปภพหน้าภูมิหน้า ไปเสวยตุ๊กข์ในนรกในอเวจีตี้เดือดปะลุ่นปะลุ่น ศรัทธาญาติโยม บัดใดบ่หนีไปได้ หนีไปไหนบ่ได้ ต้นงิ้วต้นหยังนั้นได้ขึ้นแน่นอนนะ คนกลุ่มนี้ เป๋นตี้น่าสังเวชเวทนา ถ้าอู้เถิงก็คือน่าเอ็นดูอะ ตี้ผิดพลาดไปเถิงขนาดนั้นได้ บางคนศรัทธาญาติโยม ปัจจุบันนี้ตี้ได้ยินข่าวได้ฟังข่าวแล้วโขดเกลียด ด่า คนสองกลุ่มนั้นถูกราคะครอบงำ ได้ทำสิ่งตี้ผิดอย่างมหันต์ เกิดโต้ษแก่ตั๋ว เฮาได้ฟังข่าว เสพข่าว ฟังข้อมูลต่างๆ ฟังแล้วเกลียด มึด โขดด่าแจ่งเข้าไป หมู่นั้นถูกราคะครอบงำ เฮาตี้ด่าเปิ้นนี้ถูกอะหยังครอบงำ ศรัทธา ถูกโทสะครอบงำ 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 จึงได้ด่า จึงได้บริภาษ จึงได้รังเกียจ จึงได้แสดงอาก๋านตี้บ่เหมาะสมออกมา บางคนนี่โพสต์ตางเฟซบุ๊กกา ตางไลน์กานะ ศรัทธา แช่งชักหักกระดูก อี่ผีอี่เวร บ่าเหง้าบ่าเซอะ ว่าสะปะไป ศรัทธาตังหลาย คนสองกลุ่มนั้นถูกราคะครอบงำแล้ว เฮานี่บ่เกี่ยวหยังกับเปิ้นสักอย่าง ฟังข่าวแล้วเกลียดโขดขึ้นมา เฮาถูกอะหยังครอบงำ ก็ถูกความโกรธครอบงำ ตกนรกเหมือนกั๋น ตกนรกเพราะเรื่องของคนอื่น ศรัทธาญาติโยม หื้อระมัดระวังเน่อ สิ่งตี้เฮาควรทำคือหยัง ตั้งสติดีๆ โอ้ สิ่งแรกตี้จะทำนะ คือเมตตา กรุณาเต๊อะ ศรัทธาญาติโยม โอ้ เนาะ กรรมนี่เขาฮับคนเดียวเขาแน่นอน เฮาบ่ต้องแจ้งเขาหรอก แจ้งเขาก็บ่ฮู้ แจ้งคนตี้ฮู้คือเฮานี่แหละ แจ้งเหมือนก็คือทำหื้อตั๋วเฮาเป๋นตุ๊กข์อะ แต่ถ้าเฮาบอกว่า โอ้ เป๋นเวรเป๋นกรรมของเปิ้นเนาะนี่ โอ้ จะไปเขวิบากตุ๊กข์ทรมานในยมโลกแหมสักเปียงใดนี่ โดยเฉพาะธรรมวินัยของพระพุทธเจ้า ใผทำความผิดนะ ถึงจะหมกซ่อนไว้อย่างใดก็ต๋าม วันนึ่งน่ะ เขาจะต้องฮู้ ถ้าเปิ้นฮู้มาก็อับอายขายหน้าแบบนี้ น่าสงสาร น่าสมเพช น่าเวทนาเป๋นอย่างยิ่ง นี่ เขาคือคนตี้ควรจะได้รับก๋านเมตต๋าสงสารนะ ศรัทธา ได้ความสงสาร ได้ความเวทนาจากเฮา บ่ควร เฮาก็บ่ควรจะวางตั๋วเป๋นผู้ตัดสินความถูกผิดของคนตังหลาย แล้วก็เอาความโมโหโกธาไปใส่ มันจะเป๋นตุ๊กข์กลับย้อนมาหาเฮาเนาะ หื้อทำใจ๋เป๋นก๋าง หื้อมองเต๊อะ หื้อหันเต๊อะ ว่า เออ คนทำบ่ดีเนี่ย หันก่อ หันก่อ ก็จะได้สิ่งบ่ดีไป อู้ ระวังเนื้อระวังตั๋ว จะไปหื้อมันเกิดเหตุก๋ารณ์อย่างอั้นกับตั๋วเฮา กับคนในครอบครัวเฮา เป๋นป้อบ้าน เป๋นแม่บ้าน เป๋นเฒ่า เป๋นแก่ หยังต่างๆ มีโอกาสผิดพลาดเหมือนกั๋นหมด ศรัทธา ราคะตัณหานี่ถ้ามันครอบงำใผแล้วนะ มันก็ปาเฮาไปทำในสิ่งตี้บ่ดี เหมือนกับเขาตี้ทำกั๋นนี้ ศรัทธา อันนี้วงก๋านพระสงฆ์มันเปราะบาง ฆราวาสญาติโยมก็มีเรื่องอย่างอี้เกิดขึ้น แต่มันก็บ่เป๋นข่าวดังเหมือนกับพระสงฆ์องค์สังฆเจ้า พระสงฆ์องค์สังฆเจ้านี่ถือว่าเป๋นต๋นมีศีลนะ พอขาดศีลเมื่อใดปุ๊บ ก็เป๋นเรื่องตี้เสื่อมเสียแล้วก็เสียหายอย่างยิ่งใหญ่เนาะ เนาะ ศรัทธา หื้อตั้งต๋นไว้ตี้ควรจะตั้งเนาะ บ่ควรจะไปเกลียด ไปโกรธ ไปจังเปิ้นนะ เขาก็ได้ฮับกรรมของเขาไปละเนาะ กรรมใผกรรมมันเต๊อะ แต่เฮาจะไปหื้อสิ่งเหล่านี้มาครอบงำของตั๋วของเฮา มันจะเกิดสิ่งตี้ทำหื้อเฮาและครอบครัว ลูกหลาน คนเกี่ยวข้อง บริวารทุกคนทุกท่าน ได้ฮับทุกข์ไปตวยเฮา หลายคนก็กึ๊ดว่าศาสนาเสื่อมแล้ว ศรัทธาญาติโยม สิ่งตี้เสื่อมคือคนนะ ศาสนาพระพุทธเจ้ายังเหมือนเดิม คำสอนยังอยู่อย่างเดิม พระสงฆ์ปฏิบัติดีปฏิบัติชอบก็ยังอยู่ได้เหมือนเดิม ส่วนพระสงฆ์ตี้บ่ดีก็คอยผ่อคอยดูไป ก็จะอยู่บ่ได้นั่นแหละเนาะ อันนี้คือสิ่งตี้ชาวพุทธทั้งหลายควรตระหนัก และก็หันมาตรวจสอบดูแลซึ่งกั๋นและกั๋น ตักเตือนซึ่งกั๋นและกั๋น ถ้าหันพระสงฆ์องค์สังฆเจ้า ตุ๊ลูกตุ๊น้า ตุ๊อุงตุ๊อาวของเฮา โอ้ มีอาก๋านตี้จะผิดปกติ มีความสุ่มเสี่ยงตี้จะไปเป๋นอย่างนั้น ก็ตักเตือนกั๋นได้ บอกกล่าวโดยเมตต๋าได้เนาะ ศรัทธา เนี่ย อันนี้ก็ฝากไว้หื้อศรัทธาได้เข้าใจ๋สถานก๋ารณ์ของเรื่องราวต่างๆ ในขณะนี้ คนบ่ดีมันตึงมีอยู่ทุกกลุ่มทุกนี้ ศรัทธา บ่ว่าในกลุ่มองค์กรใดอะนะ ครูบาอาจ๋ารย์ ตำรวจนะ ข้าราชก๋านทุกส่วนนะ แม้กระทั่งองค์กรอื่นๆ ก็มีนะ องค์กรของพระสงฆ์ก็เช่นเดียวกั๋น มีตึงดีตึงบ่ดี มันปะปนกั๋นอยู่ตี้นี่ ต้องระมัดระวังเนาะ เอ้า อี่ป้ออี่แม่อู้กั๋นมาพอสมควร ขอพักเบรกแหมสักยกก่อนจะฮับสายเนาะ เดี๋ยวก่อยปะกั๋นเนาะ พักเบรกสักกำก่อนเนาะ เดียว